네, 유튜브 시청자 여러분들 안녕하세요. 저는 타디예요. 누구시죠? 저는 아니에요. 네, 오늘 저희가 무엇을 할 거죠? 럭키 스카이워즈. 럭키 스카이워즈를 하려고 합니다. 럭키 스카이워즈는 그거 럭키블럭을 캐면서 스카이워즈를 하는 겁니다. 제가 근데 버튼이 왜 이러냐면 지금 버튼이 제가 원래 그 버튼을 없애는 애돈 그 버튼을 없애는 모드를 끼고 제가 방송을 찍었었는데 지금 여기서는 그게 그 지원이 되지 않더라고. 아, 지원? 몰라. 아무튼 그게 껴지지가 않더라고요. 그래서 오늘은 그냥 버튼이 있는 상태에서 하도록 하겠습니다. 여러분들 양해해 주세요. 이해해 주세요. 자, 일단 오늘은 바로 일단은 자, 이런 식으로 멋있어. 그리고 여기에서는 네? 관전되는데요. 관제해야 된다고요? 네. 제가 들어가면 뭐 되겠죠, 뭐. 뿅? 오케이. 10, 9, 8, 7, 6. 약간 좀 이렇게 8곳으로 8지형으로 나눠져 있습니다. 야, 너 일로 와. 너 이 마이크랑 가까이 대야 돼. 오, 이렇게 나가신다. 일단은 그냥 서로 거는 보지 말고 자기 거에 집중합시다. 어허. 오케이. 약간 여기에는 몬스터가 나올 수도 있어가지고 이거 조금 무서운데 밑에 거는 캐지 않도록 할게요. 들어서요. 일단 약간 가운데 것도 그렇게 좋은 게 있지도 않을 수 있기 때문에 이게 오! 나이스하죠. 이거 엄청나죠? 와우. 엄청나구만요. 이야, 대박인데 이거 내가 이기겠는데? 이거 제가 100% 이길 확률이 36,625만. 오. 지금 저쪽에 나 지금 블럭이 부족한데 이 나무 좀 캐가지고 블럭을 조금 얻도록 하겠습니다. 나 쩔을 뻔했어. 여기에서는 앞으로 보면서 스팅 안 되구나. 되는데요? 전 안 되는데요. 전 되는데요? 전 안 돼요. 전 돼요. 전 안 돼요. 일단 이런 게 나오고 블록이 좀 부족하네. 이거 이런 거 나와가지고 그리고 오, 저거 나왔구만. 왜 저걸 키지? 아까 뭐였었죠? 아까요? 저도 모르는데요. 이게 요 철도끼랑 좀 바꾸도록 하겠습니다. 있잖아요. 이렇게 해서 제가 블록이 좀 부족하고. 왜 계속 이게 껴지지? 약간 좀 필요 없는 걸 위로 올릴게요. 이건 필요하겠나? 몰라. 일단은 먹을 걸 좀 먹어주고. 우와! 저 사람한테가 네, 다디 위보이 승리 나이다. 제가 원래 요즘 짜증을 많이 내거든요. 지금 그러니까요. 영상 찍고 있어서 짜증을 그렇게 안 내요. 맞아요. 빵하고 사망했습니다. 다디 위보이님이 빵 하고 사망하셔? 그렇습니다. 나이다. 나이똥. 소리가 아까부터 켜지고 있었나? 그러면 안 되는데. 켜지고 있어요. 네, 켜지고 있어요. 이제 2번만 더 하고 끄도록 하겠습니다. 그리고 이 맵을 다운받는 방법은 제가 구독자가 많이 아시는 분들도 많이 있겠지만 만약에 모르시는 분들을 위해서 제 구독자가 10명이 된다면 제 구독자가 10명이 된다면 이 맵을 다운로드하는 방법을 알려드리도록 하겠습니다. 영상이 올라갈 거예요. 맞죠? 다 알지 않아요? 몰라요. 이걸 누르면 시작될 겁니다. 오, 진짜네. 내가 이거 진짜 좋아하는 이쪽으로 오시라고요. 지금 아니 내 걸 보라는 얘기가 아니고 그냥 있으라는 거잖아. 이걸 펜서 줄 거래. 오, 아주 좋은 게 하나 나왔어요. 저도요.
아, 이게 약간 좀 애매한데 좋은 건지 나. 들어가서 이야기하지. 이게 제가 날리는 거에 따라서 좀 바뀌거든요. 달걀이 원래 이랬나? 오, 뭔가 갑옷이 있어. 오호. 전 지금 갑옷이 엄청 약합니다. 저도 그렇게 세지는 않아요. 아. 들어가서 이야기. 아, 렉이 좀 걸린다. 너무 세게 나는데요. 화개중 연가. 화계중 연각이요? 네. 그게 뭐예요? 놀이 하나 지어낸 거 있잖아요. 저희가 그 노래를 언제 지어냈죠? 지어냈어요. 잠깐만. 아, 강아지가 안 나오네. 강아지가 나오면. 냠냠. 강아지는 갑자기 왜죠? 오케이. 약간 잠깐만. 스타베리. 뭐야? 내가 왜 스타베리로 해야지? 아무튼. 해서. 와, 이거 좀 개이득인데? 뭐지? 스타베리 해야 될 것 같은데. 어디 계시죠? 전 지금 중간에 왔습니다. 저도 준비가 끝난 것 같은. 뭐야, 잠깐, 스타베리. 나이스! 와, 엄청 좋은 거 있었네, 야. 차라리 도끼로 공격하지 그랬어. 도끼도 있었는데, 나 다이아칼 만들었었어, 내가. 다이아가 있어요. 나도 내가 다이아카를 만들었는데. 우리 둘이 같은 처지였네요. 맞아요. 원래 인챈트된 다이아칼이 나와야 돼. 인챈트된, 안된 칼이 나오잖아요. 네. 이걸 좀 이따가 누르면 10분 세면 이걸 누르고 10초 셌다가 누르세요. 10초. 2, 3, 4, 5, 6, 7, 8, 9, 10. 안 나오는데요? 10, 안 나와요. 10, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 10, 거 아니에요? 10, 10, 10, 10, 10. 10, 10. 안 나와요. 오라고 와서. 됐어요? 지금 동생이 계속 마이크랑 떨어져 있으려 해가지고 그냥 동생 목소리는 안 들은 걸로 합시다. 눈맵. 저희 사촌 동생이 좋아하는 맵이에요. 다음에 사촌 동생이랑도 한번 해보도록 합시다. 뭐야. 오케이. 뿅. 오케이. 오, 대박. 나 꽤 좋은데 이거? 뭔가 좋아. 아니 왜 이렇게 안 돼? 오케이. 이렇게 뭐 해주고 별로 요거는 좋지가 않네요. 이 삽은 왜 나오는지 모르겠어. 삽이랑 비슷한 저는 이거를 그게 나왔어요. 삽이랑 아니 삽이랑 삼지창이랑 그냥 글자가 비슷하지 무슨. 야 잠깐만. 근데 글자도 별로 안 비슷한데. 바로 중앙으로 길이어 줄게요. 바로요? 네. 봤어요? 네. 리얼이에요? 네. 진짜로요? 네. 이게 마그마 블럭이라서. 오케이. 왜 조심해야 되는데요? 오케이. 아니요. 덤벼. 죽어. 나 지금 칼이 없는데. 지금 스켈레톤 나타났는데. 전색. 네가 여기로 오면 내가 너를 죽일 거야. 와, 몬스터가 끝도 없이 나온다. 이렇게 내려가. 뭐야. 언제 왔어. 잠깐만. 나왔어. 오케이. 해서. 잠깐만. 플리즈. 오케이. 나도 속 걸렸어. 나이스. 바로 살아나버리기.
내가 이걸 왜 했지? 나이스! 템이 갑옷은 제가 더 좋아하는데 템이 더 무기가 좀 더 좋으셔가지고. 네, 이제 마칠게요. 아니에요, 한 번만 더요. 한 판만 더요? 알겠어요. 그럼 많이 해야지 구독자가 오르죠. 뭔 소리야. 자, 막판 가도록 하겠습니다. 막판. 막판은 제가 꼭 이기도록 하겠습니다. 네, 막판. 다음에는 배도주를 키도록 하겠습니다. 님 채널에서 그런 거 하세요. 무슨 제 채널에서 뭐 계속 그런 거 한대. 니 채널도 아니고. 죄송합니다. 그럼 다음에는 탈춤을 하도록 하겠습니다. 다음에는 제가 알아서 컨텐츠 만들게요. 님이 막 신경 쓰고 막 그러지 마세요. 하나, 둘, 셋. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋. 넷, 다섯, 여섯, 다섯, 여섯. 일곱, 여덟, 아홉, 열. 열하나, 열둘, 열셋, 열넷. 열다섯, 열여섯, 열일곱, 열여덟. 열아홉, 스물. 스물하나, 스물둘. 됐다. 스물둘. 나 이거 제일 이거 저희가 진짜 제일 좋아하는 맵이거든요. 저는 이렇게 좋아하는 이유가 정말 깔끔해요. 맞아요. 정말. 렛츠고! 이거 좀 먹을 게 필요한데? 먹을 거 너 말고 먹을 게 필요하다고! 너 말고 오케이. 내가 좀비 나온 걸 네가 어떻게 알아? 나도 좀비다. 잠시만. 갑옷이랑 무기가 안 나왔어. 오케이. 화염장 포션. 그 다음에 이거를 좀 만들어줄게요. 먹을 게 나와라. 정말 먹을 게 나와라. 먹을 거. 냠냠냠냠냠냠. 오케이. 이제 바로 중앙으로 갑시다. 네. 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 그만하세요. 방패는 왼쪽에 껴야지. 전 약간 차근차근 하도록 하겠습니다. 뿅. 오케이. 나이스. 네, 님 바보예요. 이제 알았어요, 그걸? 골님이 어떻게 알아? 오. 뭔가 있는 게 나왔어. 다이아몬드가 나오면은 좋아야 되는데 있는 게 나와서 별로 안 좋네요. 중앙을 아직 안 왔구만. 갈 수도 있죠. 네. 저도 템이 좋거든요. 자, 기려드릴게요. 열라쇼. 좋은 거였는데. 덤비세요. 무빙. 도덕. 오케이. 명. 역시 형제. 야, 덤벼. 허더덧. 약간 잠깐만. 이쪽으로 오세요. 저 따라오세요. 잠깐만. 제가 오늘 이긴다고 했죠? 한 판 이겨놓고 뭐 그러세요. 자, 일단 빨리 여기로 오세요. 자, 오늘은 저희가 뭘 했죠? 뭘 했냐고요? 럭키 스카이워즈를 네, 오늘 해봤는데 재밌게 보셨나요? 재밌게 보셨다면 구독, 좋아요 꾹꾹 눌러주세요. 그럼 오늘은 여기까지 하도록 하겠습니다. 여러분들 안녕.